เดี๋ยวจะพามาเบิ่งสภาพต้นยางหลังจากน้ำท่วมค่ะ หลังจากน้ำท่วมแล้วนะคะ สภาพต้นยางจะเป็นแบบนี้ค่ะ อันนี้บ่แม่นน้ำยางบ่ลงลิ้นเด้อค่ะพี่น้องค่ะ กกมันแตกค่ะ ต้นยางมันแตกนะคะ หลังจากที่น้ำลงแล้วต้นยางมันแตก ยางมันก็จะซึมออกมาจั่งซี้ ซึ่งเราจะเจอแบบนี้หลายต้นมากนะคะ สำหรับผู้ใดที่ถามว่ามีต้นยางตายบ่หลังจากที่น้ำท่วมแล้วนะคะ มันจะไม่ตายเลยค่ะพี่น้องคะ มันจะค่อยๆยืนต้นตาย ตายแทบทุกปีนะคะ จะบอกว่าก็แทบทุกปีละค่ะพี่น้องคะ ปีละต้นสองต้น แต่ว่าบางครั้งมันก็คือจั่งบอกล่ะค่ะพี่น้อง มันบ่ได้ตายเลยเนาะ ถ้าต้นไหนให้น้ำยางเยอะๆ แบบย้อยทีๆ ทีๆๆ มันเป็นสัญญาณบ่งบอกว่ามันกำลังจะตายค่ะพี่น้อง เป็นแบบนั้นสำหรับสวนของแอนโกะเด้อ